Hello, lagu per nai zung amun sa sa gyo baba zung ang zung bera hina gidong pray ang mai kangan biku dani kisa tola lagu per nyo dahi nai lamai taba nai nung sere nulang kagan go sabai nai baba yang marah nam sisi na ang sa sa gyo phi dong biao su phi bai ai ong ni strawberry bagan au su phi bang ai ong strawberry gai ding ne am phai ang biko sa nai phi ding ade jine logo phor nai lang de nai mala ses biao ba mo ong kai su mo nai ong a ses ne ta biao ma gai ding ai ong is ka phu ni ong e ka se ne ham ba biao nai nam da ni no biao bo phod la za zba khep se phi bang ai u zi guar kha malai ui he bo gai su bo gat su bo Ang mah nữa, strawberry con này gần nữa. Má bây giờ ông cứ đi nung con nào mà. Ê, mà chỉ phải mà bắt dùng gì local cái này không? Ayo, mà thế này mà lại CS mà bắt dùng gì vậy? Khô thôi như bình thường dùng gì vậy? Như nào khả năng được? Không làm mà bây giờ sao bây giờ? Thôi gì à? Bây giờ giang hàng là khô thôi. Vâng, khi hàng mới nè. Không có làng, không nên là làng dân là làng gì à? Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn yang mana lebih lapis sekarang ya? Oh, Sufi besar gak? Sebab nama kau izin aku bilai. Harus sih na? Iya. Ayo, mana ikas bobo? Ikas bobo mui kongsi pay. Senten dia. Ayo. Ayo, no, biar ayong ni nama lagi. Wow. Kau kau main ayong biko? Kau beli kagak sendok sampah bukai. Kau beli sih kagak kangkut. Iya, ibu beli sampah kamera kat sini. Tanah yo. Tanah, tanah, tanah. Bukan sah. Bukan sah. Tanah apa ya? Kau ni ya. Orang kau ni mana aku? Empat bilik. Tuh hilang sah bantu sah lah na. Ibar sih first time na, kau ni abiyo. Surkani sapa sih na, butua. Eh, surkani sih. Aduh, ini, aku cancel lagi bang. Cancel lah. Aina ni kau ni ibar sap. Eh, bima premium na sih na, sih na. Eh, ma bapa je, bima. Mana skim aje? Yo kasar nak kasar ya, kisah jeng. Agen hang. Wow, malai. Agen ni. Agen aro, kau mungkin kau naik nak agen hang. Saya bayi, tapi ibu fadil. Saya bawa mobil anda ni keluar tu nang. Ia di sini nak kita tangkut tangkut cuma tu. Lihat ada. Boleh cingle, boleh cingle nak buat apa tu? Boleh lagi ber. Mencapai ni. Masih lagi dong. Macam mana lili sini? Si tapi lepas mudi mula lagi. Macam mudi ni nang buat tu. Tapi muka nuri lagi sharing. Tuh, tapi ibu fadil. Nuri lagi ber. มันสุดไปไหนมึงไปไหนดิใครเด็กก็หายเอาเลยดิคุกคานช่างอันนี้ก็มึงจะไปเนี่ยดิมาสขันนี่คุบลาเด้อป้าป้าอังคุบลาเด้อลาเนื้อถึงอ่ะเนยสารเชียงเฟลลี่หนังให้เนี่ยมึงเลี้ยงแค่เด้อกูดีมาสเรียสเลยนี่บ้านดิจ้าเนี่ยนะกูดีมาดิจ้าเนี่ยบ้านเราพันเนี่ย มาเป็นกูจะจับนะกูกูจะจับใครมาเนี่ยใครมันใช่ไหมมึงเลี้ยงอยู่ดังมาเลยสิบ้านนะใช่เนี่ยสิบเบื่อใครนะเบี้ยโอ้โหเอ๊ะป้าจะขัดใจตลอดปะตาบีวันนี้ยังไงเราลองกูกูดินมาสิบสองนี่ขนาดไหนยังดีกว่าเอ้ยคนเสียหลักสิบสองมันคนเสียหลัก Eh, macam mana? Sepi ko. Sari show ni lain ni, macam sepi ni dia bijak tau.
ครับบ้าอัมบิกุมันคุณซากันกุดิซาเดงบุ้ยไหลกุดิดิทันบ่ากุมันมุนทันกุดิดิเลยนี่ไหนฟาวสตรอเบอรี่ปากันซะเฮ้ยกุมัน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 สุดในมาเลย อาบิโอโบมาดงเลยกรีนเฮาส์โซมามาดงเลยนายพี่เด้อลาบเลยไหมอืมอะไรอ่ะแบบพวกเลยอ่ะมันสกุลอะไรหันดังบรอกโคลีบรอกโคลีนะบรอกโคลีเนี่ยบรอกโคลีดงอยู่บ้านไหนไปชิงกาโซ่อืมบ้ากันนะบ้ากันจะไม่เอาอะไรไปซื้อข้าวเปลี่ยนอืมทำไมไม่สักก็ ไม่คุ้นไม่คุ้นอืมเอ๊ะไม่คุ้นเราไปชิบานอะไรอยู่ป้าไปทัวร์ขึ้นเนี่ยเบียร์อ่าไปชิบานอะไรยันเลยมามาสิเอ๊ะสกับคุณจะใครสิบุคคลนะน้ำมาบ้าเหี้ยดีกว่าเฮียเลยเอ็มอันไหนมาเลยปั่นรูปดงสิบเบอร์ไหนปีจังหลังนั้นสกุลดีปั่นรูปเขาไอ้ยงไอ้เช่มันหลังนั้นมันหลังอะไรสักไก่กุนใส่จากกุนจะมือกุ้งบ้ากันขนมใส่ อันไหนบิ๊กซึ่งลาพาวะมาเลยไอ้ยุ่งไปเอาบุ๋มมาเนี่ยบิ๊กซึ่งเหรอเบียบุ๋มพูดถูกไงกันไปช่างมาวะไปหลังเนี่ยไปช่างข้าวสารนั่นเลยไงบรอกโคลีดงสุดบ่บรอกโคลีบรอกโคลีบรอกโคลีมันไม่ใช่ยังไงสอรี่บรอกโคลีก็คุณรักนั่นรู้สึกว่าอันไหนเบียบุ๋มมาบ้านนะมาซื้อเลยเบียร์คุณรักสักพัดละพัดละสุดในเบียบุ๋ม มองนั้นซานเรื่องบ้างกูลำใจอาจจะขลิโอลซ์อะไรสักกูลำใจซึ่งนี่บ้าบ้ามันไปจะสักกูลำใจโอลซ์อะไรสักไอ้คุณนี่สไนท์ไหนสตรอเบอรี่จานนั้นดักนั่งสบายกูดันเสมอฮึ่มทำไมกูลำใจดันอ่ะนั่งสบายเดี๋ยวนี้กูจะซื้อสตรอเบอรี่นั่นมาเถอะกูทุลันใช่บ้าบ้างกูซื้อพูดถูกเก็บเลย อ่ะมือกุ้งไก่นี่เรื่องอะไรเรื่องอะไรนี่มือกุ้งปลาดีนี่มือกุ้งล่าลาฟี่สุดไปนี่นี่ไหนสนับว่าแบบรัดอุลซ่าหน่อยมาอะไรนี่มือกุ้งล่าสุดไปสตรอเบอรี่ก็อีซี่หลังซีดานะซานานี่เสื้อฮะดักนั่งสุดไปมือชิงก็มันอะเบอร์ชิงสตรองหมดนะเบอร์เฮสก็มันก็มันหมดเบอร์ใส่ดอกมือกุ้งสับในมาเลยมือกุ้งสับมือกุ้งสับดักไอทัวร์ มาลายยังว่ามือกุ้งพันนันนี่เนี่ยพูดถึงพวกคนเล็กเขาพูดถึงหันเลยมือกุ้งซึ่งเนี่ยขาดดิเอ็มขันซีซีแตกนั่งหรือไงเห็นได้ก็เราขับพัฒนาหนูนะอืมโซนไหนน่าเกลียดให้กูรักทันมาเลย ลาบยังคุ้มอืมคือเจ็บแบบกูทั้งอ่ะอีซี่มึงบอกนั่งคุ้มเหมือนมาเนี่ยบ้าบิจิมึงจะบ้าซีบีบ้าจุดเดียวมึงจะหนูว่ามันดังลาบกูดีอย่างเนี้ยมาถึงอีซี่กูทั้งทนกูดีเลยลาบยัง ไอ้ว่าบักขากระสือเนอะน่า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 อ่างมาบักไทยบักขับไป
คือมันจะบอกว่าหลังเด้ broccoli อ่ะนี่ปลากันจะไผ่มาเลยปลากันจะเพียงเกียร์นี่ไปชื่อทางสตาร์กุ้งนั่งกันซะนี่เดี๋ยวเราพูดดูกันอีกสักครั้งนึงมาเลยไอ้ว่าด่านี่บอกมาพักเพิ่นแล้วก็อีกสักนิดนึงครับดีดีหลังก็ไผ่บ่เป็นอย่างนี้นี่สนใจเจ๊ Malay, mungkin orang orang macam, ayuh macam ni biar bosi, bukan kagus bagan nama Malay pun ni, ayuh kagus itu, nuzu bosi dalam jiwa macam ni, ayuh pun ni, boleh lek kagus itu mungkin mana bosi, ha ha ha, kagus itu mana mana, bagan siapa ni, oh boleh isim pun ni kagus bagan, hak dah senai dah pada. Di laut sabun ni, nai herma baga, mana potol baga na, dia onsa zukan. Video videographer angni video adi niya esensai, zudin engkau mana angni video, kau masa mending bawa like, share, atau subscribe kalau nani ke videographer. Bye bye.